హలో ఫ్రెండ్స్, వెల్కమ్ టు టెక్ ఫ్యాక్ట్స్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్. నేనేమి రఫీమ్. ఫ్రెండ్స్, ఈరోజు నేను మీకు ఒక వెరీ ఇంట్రెస్టింగ్ ఇన్నోవేటివ్ స్మార్ట్ ఫోను ఆండ్రాయిడ్లో యాపిల్ ఐఫోన్ 14 ప్రో లేదంటే 14 ప్రో మ్యాక్స్ లాంటి డైనమిక్ ఐలాండ్, దీన్నే వీళ్ళు మినీ క్యాప్సూల్ అంటున్నారు. అండ్ ఇంట్రెస్టింగ్లీ స్ట్రైట్ ఆన్సర్ అండ్ బ్లైండ్ ఆన్సర్ ఏంటంటే, ఒకవేళ దీని బేస్ మోడలు అరౌండ్ 10,000 రూపాయల బడ్జెట్లో కానీ లాంచ్ అయితే దీన్ని బ్లైండ్గా తీసేసుకోండి, నన్ను నమ్మి తీసేసుకోండి. ఎక్సలెంట్గా ఉంది ఫోను. ముఖ్యంగా దీని డిజైన్ కావచ్చు, ఆ మినీ క్యాప్సూల్ కావచ్చు, అండ్ ఇంట్రెస్టింగ్లీ దీంట్లో కెమెరాలు మాత్రం అద్భుతంగా ఉన్నాయి. ఒకవేళ 10,000 రూపాయల బడ్జెట్లో నిజంగానే లాంచ్ అయితే మాత్రం ఇది బ్లైండ్ టెక్ అనమాట. కేవలం కెమెరాలు అండ్ ఆ డిజైన్ కోసం అయితే, ఆ మినీ క్యాప్సూల్ కోసం అయితే దీని మీద ఒక లుక్ వేయచ్చు. ఇది రియల్మీ వాళ్ళు ఈరోజే మన ఇండియాలో లాంచ్ అయిపోతున్న realme C55 4G మొబైల్, గుర్తుపెట్టుకోండి. సో దీన్ని ఈరోజు మనం అన్బాక్స్ చేసి దీనికి సంబంధించిన నా క్విక్ రివ్యూని షేర్ చేస్తాను. బాక్స్ పైన మనకి realme C55 అని రాస్తుంది అండ్ బ్యాక్ సైడ్ కొన్ని టెక్నికల్ డీటెయిల్స్ ఉంటాయి. 64 మెగాపిక్సెల్ ఏ కెమెరా, 33 వాట్స్ ఫాస్ట్ ఛార్జింగ్, 5000 mAh బ్యాటరీ అండ్ స్లిమ్గా ఉంటుంది. 7.89 మిల్లీమీటర్స్ మాత్రమే ఉంటుంది అండ్ 6.72 90Hz రిఫ్రెష్ రేట్తో ఫుల్ హెచ్డీ డిస్ప్లే అండ్ హీలియో G88 ప్రాసెసర్ అనమాట. అండ్ మన దగ్గర ఉంది సన్ షవర్ అనే కలర్స్ కొంచెం షిఫ్ట్ అవుతూ డిఫరెంట్గా ఉంటుంది ఇది. అండ్ ఇక్కడ మనకి సార్ వాల్యూస్ కూడా మెన్షన్ చేస్తుంది. సార్ వాల్యూ మీకు హెడ్కేమో 1.09 వాట్స్ పర్ కేజీ ఉంది, బాడీకేమో 1.17 వాట్స్ పర్ కేజీ ఉంది. ఇది ఇంటర్నేషనల్ స్టాండర్డ్స్ ప్రకారం 1.6 కంటే బిలో ఉండాలి. సో యాజ్ పర్ ది స్టాండర్డ్సే వీళ్ళు మెయింటైన్ చేశారు. మన దగ్గర ఉంది టాప్ మోడలు 8GB 128GB వేరియంట్. దీంట్లో 464 ఉంటుంది, 664 కూడా ఉండొచ్చు. మేబీ బేస్ వేరియంట్ అరౌండ్ 10,000 రూపాయల బడ్జెట్లో వీళ్ళు దీన్ని లాంచ్ చేసే అవకాశం అయితే ఉంటుంది. బాక్స్ ఓపెన్ చేస్తే బాక్స్ లోపల మనకి ఫోన్ ఉంటుంది. మన దగ్గర ఉంది సన్ షవర్ అనే కలర్ అనమాట. చూడటానికి కొంచెం డిఫరెంట్గా ఉంటుంది ఇది. అండ్ లోపల ఒక TPU కేసు, 33 వాట్స్ ఛార్జరు అండ్ Type-C కేబుల్ అండ్ యూజర్ మాన్యువల్, సిమ్ ఎజెక్టర్ టూల్, ఇలాంటివి అయితే మనకి బాక్స్లో ఉంటుందన్నమాట. సో కమింగ్ టు ద డిజైన్, ఈ ఫోన్ మీకు చాలా చిన్న బెజల్స్తోనే వస్తుంది. బెజల్స్ మాత్రం చాలా బెటర్గా ఉన్నాయి ఈ ఫోన్లో. అంటే 10,000 రూపాయల బడ్జెట్లో మాత్రం ఈ ఫోన్లో చాలా చిన్న బెజల్సే యూజ్ చేశారని చెప్పవచ్చు. డిస్ప్లే క్వాలిటీ బాగుంది అండ్ చిన్న బెజల్స్ ఉండటం వల్ల లుక్ కూడా చాలా బెటర్గానే ఉంది. అండ్ మీకు బ్యాక్ సైడ్ గ్లాస్ లాగా కనిపిస్తుంది కానీ ఇది గ్లాస్ కాదు, ప్లాస్టికే. చుట్టూ ఉన్న ఫ్రేమ్ కూడా ప్లాస్టికే. బ్యాక్ సైడ్ పెద్ద స్టీల్ పల్లెల్లాగా ఉంటాయి, మనకి అన్నం తినే పల్లెల్లాగా పెద్దగా ఉంటాయి. కానీ 2 కెమెరాలు ఉంటాయి అండ్ ఇక్కడ ఒక LED ఫ్లాష్ ఉంటుంది. అండ్ రైట్ సైడ్ మీకు పవర్ బటన్, దాంట్లోనే ఫింగర్ స్కానర్ ఉంటుంది అండ్ వాల్యూమ్ బటన్స్ ఉంటాయి. అండ్ బాటమ్ సైడ్ 3.5mm హెడ్ఫోన్ జాక్ ఉంటుంది, మెయిన్ మైక్రోఫోను, అలాగే Type-C పోర్టు అండ్ ఒక స్పీకర్ ఉంది. దీన్ని వీళ్ళు బూమ్ స్పీకర్ అన్నారు. 200% వాల్యూమ్ను మనం రైజ్ చేసుకోవచ్చు. సౌండ్ క్వాలిటీ మాత్రం చాలా లౌడ్గా ఉంది, చాలా ఎక్కువగానే ఉందని చెప్పొచ్చు. అండ్ లెఫ్ట్ సైడ్ సిమ్ ట్రే ఉంటుంది, ఇది ట్రిపుల్ స్లాట్తో వస్తుంది అనమాట. సో చేతిలో మాత్రం కాంపాక్ట్గా ఉంటుంది. అండ్ ఇంట్రెస్టింగ్లీ ఈ పర్టికులర్ బడ్జెట్లో చాలా బ్రాండ్ల ఫోన్లు మీకు డ్యూ డ్రాప్ నాచ్ లాంటితో అంతా వస్తుంటే, వీళ్ళు మాత్రం పంచోల్ కెమెరా ఇచ్చారు. ఇది మాత్రం కొంచెం ఇంట్రెస్టింగ్గా అనిపించిన పాయింట్ అనమాట. ఫ్రంట్ సైడ్ మీకు 8 మెగాపిక్సెల్ సెల్ఫీ కెమెరా ఉంటుంది. ఇప్పుడు ఈ ఫోన్ మనం బూట్ చేద్దాం. బూట్ చేసేటప్పుడు దీనికి సంబంధించిన టెక్నికల్ డీటెయిల్స్ ఇక్కడ మీకు స్క్రీన్ మీద కనిపిస్తూ ఉంటాయి. ఒక్క సెకండ్ అలా ఆపి ఆ టెక్నికల్ డీటెయిల్స్ చూసుకోండి, లేదంటే స్క్రీన్ షాట్ అయితే తీసుకోండి. అండ్ కమింగ్ టు ద డిస్ప్లే, ఇందులో వాడింది ఫుల్ హెచ్డీ ప్లస్ రిజల్యూషన్తో LCD డిస్ప్లేని యూజ్ చేస్తారు. డిస్ప్లే క్వాలిటీ మాత్రం పర్లేదు, బాగుంది. డైరెక్ట్ సన్లైట్ కండిషన్లోకి వెళ్ళినా కానీ బెటర్గానే ఉంది. ఈ పర్టికులర్ బడ్జెట్లో మనకి చాలా డిమ్ డిస్ప్లేలు ఉంటాయి, కానీ దీంట్లో మాత్రం కొంచెం బెటర్. బెస్ట్ ఏం కాదు కానీ బెటర్ అని ఖచ్చితంగా చెప్పవచ్చు. ముఖ్యంగా బెజల్స్ మాత్రం చాలా చిన్నగా ఉండటం వల్ల లుక్ కూడా కొంచెం బెటర్గానే అనిపిస్తుంది. స్క్రీన్ క్వాలిటీ మాత్రం కొంచెం బాగానే ఉందని చెప్పొచ్చు. అండ్ ఇండోర్ కండిషన్లో కూడా వీడియోలు చూస్తున్నప్పుడు స్క్రీన్ క్వాలిటీ మాత్రం చాలా బాగుంది. డిస్ప్లే మాత్రం ఫుల్లీ సాటిస్ఫైడ్, పర్టికులర్గా ఈ పర్టికులర్ బడ్జెట్ని మనం దృష్టిలో పెట్టుకుంటే. అండ్ దీంట్లో వాడిన ప్రాసెసర్ ఏమో మీడియాటెక్ హీలియో G88 4G ప్రాసెసర్ని యూజ్ చేశారు. ఇది 12 నానోమీటర్ ప్రాసెస్ మీద బిల్డ్ అయిన ఆక్టోకోర్ ప్రాసెసర్ అనమాట. మ్యాక్సిమం క్లాక్ స్పీడ్ మీకు 2.0 ఉంటుంది. సో ఓకే, రెగ్యులర్గా మనకి 10,000 రూపాయల బడ్జెట్లో ఈ ప్రాసెసర్ని యాక్సెప్ట్ చేయొచ్చు. అండ్ ఇది కొంచెం గేమింగ్ సైడ్ ఉండే ప్రాసెసర్ కూడా. రెగ్యులర్గా మనకి ఒక మోడరేట్ గేమర్కి పర్లేదు, బాగానే ఇది హ్యాండిల్ చేస్తుంది. అండ్ రెగ్యులర్గా మనం యాప్స్ లోడ్ చేస్తున్నప్పుడు కావచ్చు, రీసెంట్ ప్యానల్లో కొంచెం ఓపెన్ చేసిన యాప్స్ తర్వాత ఎప్పుడో ఓపెన్ చేసినా కానీ
పర్లేదు, లోడ్ బాగానే చేస్తుంది. ర్యామ్ ఆప్టిమైజేషన్ కూడా కొంచెం బాగానే ఉందని చెప్పొచ్చు అనమాట. అండ్ కమింగ్ టు ద దీంట్లో యూఐ అంటే దీంట్లో ఉండే యూజర్ ఇంటర్ఫేస్, ఇది Android 13 అవుట్ ఆఫ్ ది బాక్స్ వస్తుంది. రియల్మీ యూఐ లేటెస్ట్ వర్షన్ 4.0తో వస్తుంది అండ్ లేటెస్ట్ సెక్యూరిటీ ప్యాచ్తో కూడా వస్తుంది. అండ్ ఇంట్రెస్టింగ్లీ ఈ పర్టికులర్ బడ్జెట్లో ఈవెన్ 25,000 రూపాయల బడ్జెట్లో లాంచ్ అవుతున్న ఫోన్స్లో కూడా Android 12తో లాంచ్ అవుతుంటే ఈ రోజుల్లో వీళ్ళు 10,000 రూపాయల బడ్జెట్లో ఫోన్కి కూడా Android 13తో లాంచ్ చేశారు. ఇది మాత్రం చాలా చాలా ఇంపార్టెంట్ పాయింట్, నోటీస్ చేయాల్సిన పాయింట్ అనమాట. ఈ విషయంలో మాత్రం రియల్మీ వాళ్ళు చాలా బెటర్ స్టెప్ వేశారు. అండ్ 2 సంవత్సరాల పాటు అప్డేట్స్ కూడా వీళ్ళు రోల్అవుట్ చేస్తారు కాబట్టి కొంచెం పర్లేదనమాట. Android 13తో లాంచ్ అయింది, అదే మనకి పెద్ద విషయం అని చెప్పుకోవచ్చు. అండ్ దీంట్లో యూజర్ ఇంటర్ఫేస్లో యాప్స్ వస్తారు. అబ్జర్వ్ చేస్తే ఇది మీరు డిఫాల్ట్ గూగుల్ డైలర్తో వస్తుంది, గూగుల్ మెసేజింగ్ యాప్తోనే వస్తుంది. వీళ్ళ డైలర్ మీకు కావాలనుకుంటే ఓ డైలర్ని డౌన్లోడ్ చేసుకొని వేసుకోవచ్చు. అండ్ దీంట్లో కూడా యాప్స్ ఒకసారి అబ్జర్వ్ చేస్తే కొన్ని బ్లోట్వేర్ అప్లికేషన్స్ అయితే దీంట్లో కూడా కనిపిస్తూ ఉంటాయి. ఫేస్బుక్ కావచ్చు, అలాగే మీకు షేర్ చాట్ కావచ్చు, స్నాప్చాట్ కావచ్చు, ఇలాంటివి కొన్ని ఉంటాయి. కావాలనుకుంటే వాటిని మీరు అన్ఇన్స్టాల్ అయితే చేసుకోవచ్చు. మీకు నచ్చని ప్రతి యాప్ని దీంట్లోంచి మీరు తీసేసుకోవచ్చు అనమాట. యూఐ మాత్రం చాలా బాగుంటుంది. పైనుంచి కిందికి డ్రాగ్ చేసినప్పుడు మనకి కంట్రోల్ ప్యానల్ కూడా లేటెస్ట్ వర్షన్ ఇచ్చారు వీళ్ళు, చాలా బాగుంది. Android 13లో ఉండే కంట్రోల్ ప్యానల్ అండ్ డైనమిక్ థీమింగ్ లాంటివి కూడా దీంట్లో అయితే కొంచెం బెటర్గానే ఉంది. డిస్ప్లే క్వాలిటీ బాగుంది అండ్ ముఖ్యంగా యూఐ కూడా కొంచెం రెస్పాన్సివ్గానే ఉంది, ఫాస్ట్గానే నాకైతే అనిపించింది. అండ్ సెట్టింగ్స్లో ఒకసారి వెళ్తే ఇది మీకు Android 13 అని చూపిస్తుంది, లేటెస్ట్ వర్జను. అండ్ మీకు డిస్ప్లే సెట్టింగ్స్లో మీరు రిఫ్రెష్ రేట్ని అడ్జస్ట్ చేసుకోవచ్చు. అండ్ రెగ్యులర్గా మనకి అన్ని రియల్మీ ఫోన్స్లో ఉండే ఫీచర్స్ అన్నీ కూడా దీంట్లో మనకి కనిపిస్తూ ఉంటాయి. యూఐ కూడా ఓకే, ఈ పర్టికులర్ బడ్జెట్లో చాలా బాగుంది, ఫాస్ట్గా ఉంది అండ్ మనకి చాలా నీట్గా ఉందని నేనైతే నోటీస్ చేశాను. అండ్ కమింగ్ టు వన్ ఆఫ్ ది కీ హైలైట్స్ దీంట్లో కెమెరా. మెయిన్ కెమెరా 64 మెగాపిక్సెల్ కెమెరా. ఇంతకుముందు కొంచెం ప్రీమియం మొబైల్స్లో వాడిన కెమెరాని దీంట్లో తీసుకొచ్చి వాడారు వీళ్ళు. బెస్ట్ ఎగ్జాంపుల్ వీళ్ళకి సంబంధించిన చాలా ఫోన్స్ ఉన్నాయి. మీకు జీటీ మాస్టర్ ఎడిషన్ కావచ్చు అండ్ రియల్మీ ఎక్స్ సిరీస్లో 2-3 ఫోన్లు కావచ్చు, వాటిలో వాడిన ఓమ్ని విజన్ 64 మెగాపిక్సెల్ కెమెరా దీంట్లో యూజ్ చేశారు. ఇంట్రెస్టింగ్లీ దీని కెమెరా మాత్రం అసలు నిజంగా ఈ పర్టికులర్ బడ్జెట్లో మనం ఎక్స్పెక్ట్ చేయలేము. చాలా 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 బాగుంది. ఇక్కడ మీరు ఫ్లవర్స్ కావచ్చు, ఇక్కడ నేను కొన్ని లీవ్స్ కూడా తీసాను, అవి కూడా చూడండి ఒకసారి. క్వాలిటీ మాత్రం ఎక్సలెంట్గా ఉంది. ఫేస్ క్వాలిటీ మనం రెగ్యులర్గా మనుషుల ఫోటోలు తీస్తున్నప్పుడు కూడా ఫేస్ క్వాలిటీ మాత్రం చాలా నీట్గా ఉంది. కాకపోతే అప్పుడప్పుడు మాత్రం కొన్నిసార్లు ఎడ్జ్ డిటెక్షన్లో కొంచెం బాగా క్లమ్జీగా ఉన్న ఫోటోలు తీసేటప్పుడు మాత్రం కొంచెం ఎడ్జ్ డిటెక్షన్ కొంచెం ఇబ్బంది పడుతుంది. ప్లెయిన్ బ్యాక్గ్రౌండ్లో అంటే మీకు బ్యాక్ సైడ్ ఎక్కువగా ఏమీ క్లమ్జీగా లేకపోతే మాత్రం ఫొటోస్ మంచిగానే నీట్గానే వస్తున్నాయి. స్కిన్ టోన్స్ మాత్రం చాలా నీట్గా ఉన్నాయి. మీరు ఫొటోస్ కూడా కొంచెం బెటర్ క్వాలిటీ ఫొటోస్ని అయితే దీంతో మీరు తీసుకోవచ్చు. అండ్ ముఖ్యంగా 8 మెగాపిక్సెల్ సెల్ఫీ కెమెరా కూడా చాలా ఇంట్రెస్టింగ్గా అనిపించింది నాకు. క్వాలిటీ మాత్రం సూపర్గా ఉంది. 2 కెమెరాలు కూడా దీంట్లో ఉన్నవి సూపర్గా ఇచ్చారు వీళ్ళు. పర్టికులర్గా 10,000 రూపాయల బడ్జెట్ని మనం దృష్టిలో పెట్టుకుంటే చాలా బ్రాండ్ల ఫోన్ల కంటే కూడా దీంట్లో కెమెరాలు మాత్రం చాలా బెటర్గా ఉన్నాయని డైరెక్ట్గా చెప్పగలను. నేను చాలా ఫోన్లు చూసాను ఈ పర్టికులర్ బడ్జెట్లో, దీంట్లో మాత్రం కెమెరాలు చాలా చాలా బాగున్నాయి. ఇప్పటివరకు నేను చూసిన వాటిల్లో కొంచెం 10,000 రూపాయల బడ్జెట్లో కొంచెం మంచి కెమెరాలు ఉన్న ఫోన్ అనమాట ఇది మాత్రం వాస్తవం చాలా బాగుంది. ఇక్కడ మీరు ఫోటోలు కూడా స్క్రీన్ మీద అబ్జర్వ్ చేయొచ్చు. అండ్ దీంట్లో మీకు 5000 mAh బ్యాటరీ ఉంటుంది, 33 వాట్స్ ఛార్జర్ దీంట్లో సప్లై చేస్తున్నారు. ఈ పర్టికులర్ బడ్జెట్లో అంటే 10,000 రూపాయల బడ్జెట్లో బెటర్గానే తీసుకొచ్చారని ఖచ్చితంగా చెప్పొచ్చు అనమాట. అండ్ కమింగ్ టు వన్ ఆఫ్ ది కీ హైలైట్స్ దీంట్లో ఉండే మినీ క్యాప్సూల్. ఈ మినీ క్యాప్సూల్కి ఎలా వెళ్ళాలంటే సెట్టింగ్స్లోకి వెళ్ళండి, రియల్మీ ల్యాబ్ అని ఉంటుంది, దాంట్లోకి వెళ్తే అక్కడ మీకు మినీ క్యాప్సూల్ అని కనిపిస్తూ ఉంటుంది, దాన్ని టర్న్ ఆన్ చేయండి. అయితే ప్రజెంట్గా ఈ మినీ క్యాప్సూల్ అనేది మీరు ఆన్ చేసిన తర్వాత ఛార్జర్ కనెక్ట్ చేశారనుకోండి, పైన మీకు కనిపిస్తూ ఉంటుంది సూపర్ బుక్ 33% లేదంటే ఎంత ఛార్జింగ్ ఉంటే అంత 33 వాట్స్ ఇలాంటివి చూపిస్తూ ఉంటుంది. అండ్ స్టెప్ కౌంటింగ్ కూడా చూపిస్తూ ఉంటుంది. సో ఇలాంటి కొన్ని ఫంక్షనాలిటీస్ అయితే దీంట్లో వీళ్ళు ఇంప్లిమెంట్ చేశారు. అండ్ 100% ఛార్జింగ్ వచ్చినప్పుడు గ్రీన్ కలర్లో వెలుగుతూ ఉంటుంది. రెగ్యులర్గా ఏమో మీకు ఆ క్యాప్సూల్ అనేది బ్లూ కలర్లో ఉంటుంది, డార్క్ బ్లూలో, కానీ ఫుల్ ఛార్జ్ అయినప్పుడు మాత్రం గ్రీన్ కలర్లోకి మారుతుంటుంది. ఇలా కొన్ని ఫీచర్స్ అయితే దీంట్లో వీళ్ళు ఇంప్లిమెంట్ చేశారు. అండ్ ఫ్యూచర్లో వీళ్ళు ఇయర్ ఫోన్ కనెక్ట్ చేసుకున్నప్పుడు, అలాగే మ్యాప్స్ మనం వెళ్తున్నప్పుడు మ్యాప్స్ లొకేషన్స్వి ఇలా జస్ట్ లైక్ మీకు యాపిల్ ఫోన్స్లో ఎలా ఉంటుందో అలా దీన్ని ఇంప్లిమెంట్ చేస్తారని అనుకుంటున్నాను. మేబీ తీసుకొస్తారు వెరీ సూన్, దీని ఒక అప్డేట్లో దీన్ని తీసుకొస్తారు. సో అలా వస్తే మాత్రం ఇంకా సూపర్ అవుద్ది. ప్రజెంట్గా కూడా చాలా బాగుంది, అది ఆ స్టైల్ మాత్రం కొంచెం స్టైలిష్గా ఉంది. నోటిఫికేషన్ నేను మెయిన్గా వెయిట్ చేసింది ఏంటంటే వాట్సాప్, ట్విట్టర్ లాంటివి వచ్చినప్పుడు ఆ నోటిఫికేషన్స్ వస్తే మాత్రం ఇది కిరాక్గా ఉంటుంది. విత్ ఇన్ షార్ట్ టైంలో దీనికి ఒక అప్డేట్ రోల్అవుట్ చేస్తామని చెప్పారు వీళ్ళు. ఆ అప్డేట్లో అలాంటి ఫీచర్స్ వీళ్ళు
యాడ్ చేసే అవకాశం అయితే ఉంటుంది. సో నిజంగా 10,000 రూపాయల బడ్జెట్లో మాత్రం దీంట్లో చాలా చాలా బెటర్గానే వీళ్ళు ఫీచర్స్ అయితే ఆఫర్ చేస్తున్నారు. ముఖ్యంగా కెమెరా, ఆ మినీ క్యాప్సూల్ డిజైను అండ్ డిస్ప్లే క్వాలిటీ బాగుంది, బెజల్స్ చాలా తక్కువగా ఉన్నాయి, పంచోల్ కెమెరా ఇచ్చారు. అండ్ ఓవరాల్గా మీకు 10,000 రూపాయల బడ్జెట్లో 5000 mAh బ్యాటరీ, 33 వాట్స్ ఛార్జర్, ఇలాంటివి అయితే చాలా బెటర్గా ఉన్నాయి. నేను మళ్ళీ చెప్తున్నాను, ఒకవేళ దీని బేస్ మోడల్ 10,000 రూపాయల బడ్జెట్లో లాంచ్ అయితే దీని మీద లుక్ వేయండి. ఒకవేళ 12,000 దాటిపోయింది అనుకోండి, స్కిప్ చేసేయండి, డైరెక్ట్గా చెప్తున్నాను. సో ఇది రియల్మీ C55కి సంబంధించిన ఫుల్ డీటెయిల్స్. వీడియో వస్తే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, ఛానల్ ఎప్పుడు సపోర్ట్ చేస్తున్నాండి. దిస్ ఈజ్ రఫీ సైనింగ్ ఆఫ్. జై హింద్.